তুমারে আনছি রে ভাই, অখানতা দেখিয়া দিতায়। টিভি চালাইয়া বই থাকে, নমাজখান পড়তাম পারি না, ভাত খাইবার সময় ভাত দে না, অতা জ্বালা আমারে করের। অখন আমি বাড়িত থাকতাম নি না যাইতাম গি, অখান দেখিয়া দিতায়। ঠিক আছে, তে তুমার ফুয়ার বউরে ডাকো। কানো বেটি, ওবা আইছাইন। কিতা অইছে, কিতার লাগি ডাকছইন? তুমি তুমার হরির লগে ইতা করো কেনে গো? উঠতে বইতে খাইতে দেও না, সারাদিন টিভি চালাইয়া বই থাকো। তে রে বাবা কওছাইন, সারাদিন কাম কাজ করিয়া টিভি এক সময় দেখতাম না নি, টিভি দেখলেও তার মাথার বিষে ধরিলায়। তোরে টিভি দেখতে না করছিলাম নি? নমাজর সময় টিভি চালাইয়া বই থাকস, নমাজ পড়তাম পারি না, তে বিচার দিতাম না নি? সারাদিন কাম কাজ করিয়া রাইত এক সময় টিভি দেখাত বইলাম, এখন তার মাথাত বিষে ধরিলায়। এখন ইতা মিছা মাতের। নমাজ পড়তেও দিত নায়, ঘুমাইতেও দিত নায়, এমলা সাউন্ড দিবা, আমার মাথা উতা খাইবে। আপনে ই মিছা মাতখান কিলাখান মাতলা? আমি কুনদিন সাউন্ড দিয়া টিভি দেখছি? তুই ডেইলি সাউন্ড দিয়া টিভি দেখস, মিছা মাত মাতলে কেনে? অইছে, তুমি তাইন দুইজনে এখন মাত বন্ধ করো, আমার এখান কথা হুনো। কও রে ভাই কিতা? তুমিও বুঝা লাগবো রে গো, পরর ফুরি আনছো, অত হুকুম চালাইলে অইতো নায়। অউ কইছো রে বাবা, চাইন আমারে কাম করাইতে করাইতে জানে মারিবো। তোরে একদিন আমি কামর কথা কইছি নি, যেমনে মনে চার এমনে চলবে? অইছে, আল্লার ওয়াস্তে এখন দুইজনে মাত বন্ধ করউক্কা। কিতা মাত বন্ধ করতাম? ইতা যেমনে কইবা ইমলা আমি চলতা পারতাম না। যেমনে কইমু এমনে চলতে অইবো। আমি টেকার কিনা গুলাম নায়, যেমনে কইবা এমনে চলমু। মানষর সামনে অনো তর্ক করে চড়াইয়া দাঁত ফালাই দিমু। চড় মারিয়া দেখউক্কা, কয়দিনে বছর যায়। কিতা কইলে দেখতে নি? হায় রে কপাল রে, আরছি কেইসো পড়িয়া।